안녕하세요, 또키입니다. 오늘은 제가 앱코의 AK100을 들고 왔어요. 3모드가 다 되고, 그리고 100키가 있는 것 같아요. 100키. 그리고 디스플레이 메커니컬 키보드라고 하는 거 보니까 LCD가 있고 노브도 있습니다. 대충 보니까 색상은 딱 하나가 있는 것 같아요. 근데 이제 색상은 하나인데 이렇게 스위치가 두 종류로 출시가 된 것 같습니다. 한번 먼저 뜯어볼게요. 이렇게 키보드가 있고, 그리고 여기 가이드가 있고, 안쪽에 이렇게 액세서리가 있어요. 여기 쿨러랑 그리고 C타입 케이블, 그리고 이 안에 베이비 화이트 축 스위치가 2개 더 들어있습니다. 약간 좀 발랄한데 차분한 소리? 차가움이 어떨지 좀 궁금하긴 합니다. 디자인은 굉장히 깔끔해요. 여기 이렇게 LCD가 있고 노브도 있습니다. 보이나? LCD와 노브가 이렇게 있고, 색감은 뭐 기존에 많이 나왔던 그런 색감들이라서 정말 깔끔하게 예뻐요. 그리고 이렇게 테두리가 좀 멋들어지게 표현이 되어 있습니다. 이렇게 여기 옆에도. 그리고 이 위쪽에 보면 이렇게 C타입 포트 있고, 블루투스 케이블, 그리고 저 리시버 모드를 이렇게 선택할 수 있고요. 윈도우랑 그리고 맥 이렇게 선택을 할 수 있고, 여기에 원래 윈도우 맥 선택하는 거, 그리고 여기 리시버가 있어요. 동글이. 이렇게 보면 키캡이 되게 보송보송하다고 해야 되나? 좋은데요? 왠지 소리도 좋을 것 같아. 이렇게 안에 보면 보강판이 꽤 짱짱하게 들어있는 느낌? 요새 앱코 키보드 진짜 잘 나오니까 그동안 앱코에서 협찬해주신 키보드들이 다 되게 좋았거든요. 리시버 모드를 켜면 이렇게 뜨고, 여기 지금 윈도우 키 잠금 표시, 무선 연결 모드 표시, 그리고 볼륨 조절 기능 표시 있고, 그리고 이게 넘락 표시래요. 이렇게 보이지 않았구나.
이렇게 보면 이 첫 번째가 윈도우 키 잠금 표시, 그리고 두 번째 이제 유선 연결 모드 표시가 있는데 지금 유선 연결을 하지 않았기 때문에 안 나와 있고, 그리고 여기가 무선 연결 모드 표시, 그리고 전체 키 잠금 표시가 또 이렇게 있고, 그리고 그 다음이 캡슐락 표시인데 이런 식으로 나와요. 그리고 그 다음이 넘락키 표시, 그리고 그 다음이 이렇게 볼륨 조절 기능 표시. 좋은데요? 아주 마음에 듭니다. 타건음을 한번 확인을 해보겠습니다. 개인적으로 굉장히 좋네요. 사실
제가 하이피치 쪽의 소리를 그렇게 좋아하는 편은 아닌데 이거는 그 타건 사이사이에 살짝 버석버석한 느낌이 있어요. 그리고 그런 소리가 실제로 좀 들려요. 근데 저는 그런 버석버석한 느낌을 좋아하기 때문에 굉장히 제 스타일이다. 그리고 하우징을 되게 잘 만드신 것 같아요. 왜냐면 울림이 거의 없어요. 그리고 이 스테빌 체크할 때도 스페이스바 소리가 꽤 큰 거 아닌가? 라는 생각을 했는데 막상 치니까 스페이스바 소리가 그렇게 거슬리지도 않아요. 마음에 들어. 일단 요거는 이렇게 하고 그리고 다음 스위치를 보도록 합시다. 다시 포장. 구성은 같을 테니까 다시 보지 않고 바로 넘어갈게요. 아까 뒷판을 안 보여드렸다. 약간 이렇게 생겼어요. 다리 있고 다리도 2단이고 미끄럼 방지 고무가 이렇게 사방에 달려 있습니다. 표면 소리는 비슷합니다. 스위치가 뭘까요? 내 스위치 풀러 어디 갔니? 어쩔 수 없이 그냥 꺼냅니다. 이게 베이비블루 스위치입니다. 좀 더 먹먹한 소리가 나요. 타건음이 어떨지 궁금한데? 잠깐 얘기를 하고 해봐야겠다. 아까는 리니어여가지고 되게 부드러운 느낌이었거든요. 그리고 또 아까는 키압이 37 정도밖에 안 돼서 되게 가벼운 타건감이었는데 이거 그 베이비블루는 지금 넌클릭 스위치란 말이에요. 그래서 손에 엄청 걸리네. 그리고 45라서 꽤 그 무게감이 있어요. 근데 막 엄청 무겁다는 느낌은 아니고 손에 더벅더벅 걸려요. 나쁘지 않은데 근데 이게 텍타일보다 좀 더 손에 압력이 가해지는 느낌? 근데 좋아요. 일단 타건을 해봅시다.